นี่คือวิดีโอวินาทีน้องอ๊ะอายได้พบกับอ้ายตุ้ยอยู่บนเวทีตอนเช็คซาวด์ มันคือเป็นแนวใด คือดีดๆ อยู่น้อหล่าอ๊ะอาย กราบทักทายสบายดี FC ทุกๆ คน FC ทุกๆ ท่านเนาะ มาพบมาพ้อกับข้อยเจเบาลาว คลิปนี้เป็นเรื่องราวข้อมูลข่าวสารเกี่ยวกับตัวน้องอ๊ะอายเช่นเก่าเช่นเคย เรื่องความฮ้อนแฮง เรื่องความมีกระแสตั้งแต่มื้อวานนี้ได้ขึ้นคอนเสิร์ตปะทะกันกับศิลปินคนหนึ่งที่ชื่อว่าตุ้ย มาจากวงรัตนศิลป์อินตานั่นเองท่านผู้ชมเนาะ ทักทายช่วงสายๆ บ่ายๆ หลังจากที่กินข้าวเที่ยง ทุกคนเป็นแนวใด พากันกินข้าวกินน้ำกินข้าวเที่ยงกันสำเร็จเสร็จสิ้นไปแล้วหรือยังเนาะ มาพบมาพ้อกับเจเบาลาวเด้อ บางคนก็อาจจะพักผ่อนหย่อนใจหลังจากรับประทานอาหารเที่ยงเนาะ ตอนนี้ 12 โมงกว่าๆ แล้วตอนเจเบาลาวเฮ็ดคลิป บางคนก็กำลังนอนพักผ่อน นอนเคลียร์โทรศัพท์ เคลียร์โทรศัพท์ คันเคลียร์มาเห็นหน้าของเจเบาลาว ก็พากันหยุดกันเบิ่งกันกดเข้าไปติดตามให้แน่ กดไลค์กดแชร์ให้พร้อม ถ้ากรณีนะบ่จำเป็นต้องมาเบิ่งเจเบาลาว แต่ว่าต้องมาเบิ่งข้อมูลข่าวสาร มาฟังข้อมูลข่าวสารเกี่ยวกับศิลปิน ก็ยังดีอกดีใจท่านผู้ชมเนาะ เอามือปิดตาไว้ คันถ้าบ่อยากเห็นหน้าตาของเจเบาลาว เอาหูฟัง เอาฟังข้อมูลข่าวสารเกี่ยวกับน้องอ๊ะอาย เกี่ยวกับศิลปินที่มาจากวงรัตนศิลป์อินตา ท่านผู้ชมเนาะ เอาเรานี่เป็นต้น คันเบิ่งแล้วบางคนก็สิเบื่อหน้า โอ้ เบื่อหน้า อันบักคนลาวนี่เด้ บางคนว่าจั่งซั้นก็มีเด้เนาะ ท่านผู้ชมเนาะ อันนี้ก็น่าจะเป็นคนส่วนน้อยบ่ คนส่วนหลายก็จะอยากเห็นเจเบาลาวมาอ่านข่าวได้บ่ พอจะมีบ่ ถ้ามีก็พากันยกมือมาใต้คอมเมนต์เด้อ ท่านผู้ชมเนาะ พบพ้อกันครั้งนี้ก็เป็นข้อมูลแบบเก่าแบบเดิม แต่มันจะรูปแบบที่แตกต่างกัน เจเบาลาวไปมีหลักฐานวิดีโอสั้นๆ อยากเอามาฝากมาต้อนท่านผู้ชม คือว่าคลิปตอนเช้านี่เจเบาลาวเฮ็ดไปนี่ก็เป็นคลิปอยู่ทางเทิงเวทีแล้ว คลิปที่ลงมือในการแสดงไปเป็นที่เรียบร้อยแล้ว แต่ว่าเจเบาลาวไปค้นหาข้อมูลมานี่ได้ข้อมูลใหม่ท่านผู้ชม ซึ่งเป็นข้อมูลวินาทีแรกที่น้องอ๊ะอายไปเจอทั้งสองศิลปิน ทั้งผู้ชื่อตุ้ยแล้วก็ผู้ชื่อปลื้มบ่ท่านผู้ชมเนาะ ที่เป็นศิลปินที่อายุรุ่นราวคราวเดียวกัน ซึ่งน้องอ๊ะอายแสดงออกอย่างชัดเจนเลยว่าเขินว่าอาย เขินอายศิลปินเหล่านี้ ด้วยความว่าจั่งใด ด้วยความว่าศิลปินสองคนนี้ก็อายุรุ่นราวคราวเดียวกับน้องอ๊ะอาย เอิ้นว่ารุ่นราวคราวเดียวได๋ น้องอ๊ะอาย 12 ปี ทั้งผู้ชื่อตุ้ยกับผู้ชื่อปลื้มนี่อายุเพียงแต่ 14 ปีแม่นบ่ล่ะ เพราะฉะนั้นห่างกันเพียงแต่ปี 2 ปี เขาเอิ้นว่ารุ่นราวคราวเดียวกัน ซึ่งว่าที่ผ่านมานี่น้องอ๊ะอายตามที่สังเกตเบิ่งบ่ค่อยเจอคนที่อายุรุ่นราวคราวเดียวกัน แล้วมาปะทะกัน มาฟีเจอริ่งกัน มันมีน้อยมากที่สุด และครั้งนี้มาเจอคนอายุรุ่นราวคราวเดียวกัน มันก็เขินซั้นตั่ว แล้วสัมผัสว่าหน้าตาก็หล่อเหลาเอาการได๋ ฮ้องเพลงก็บ่ธรรมดา ถือว่าเป็นคนหนึ่งแหละที่มีกระแสโด่งดังประจำที่วงรัตนศิลป์อินตา สองคนเขาก็เป็นผู้หนึ่งแหละที่มีชื่อเสียงอยู่ในกลุ่มก้อนวงของเขา และน้องอ๊ะอายก็เป็นผู้หนึ่งแหละที่มีชื่อเสียงประจำของวงเสียงวิหค ในเมื่อต่างฝ่ายต่างปลื้มกัน โดยเฉพาะคือน้องอ๊ะอายปลื้มทั้งอ้ายตุ้ยนี่หลายที่สุด ทั้งปลื้มและแสดงกิริยา เวลาเขินก็แสดงกิริยา จนเฮ็ดให้บางครั้งบางคน FC บางท่านบอกว่า ตอนที่น้องเขินอาย น้องจะแสดงกิริยามารยาทคล้ายๆ คือศิลปินราชินีลูกทุ่งในเมื่อก่อนเนาะ สิเอิ้นชื่อดีบ่เนาะ อันนี้คำคิดคำเห็นของ FC บางคน บ่แม่นเจเบาลาวเป็นผู้เว้าเด้อ เพิ่นบอกว่าคือกับพุ่มพวง ดวงจันทร์ แม่นน่ะ พุ่มพวง ดวงจันทร์แม่นบ่ อันนี้เจเบาลาวก็เกิดใหม่ใหญ่รุ่น แต่ว่าก็ฮู้อยู่เด้อ พุ่มพวง ดวงจันทร์นี่ ฮู้อยู่ ได้ยินเพลงของลาว ได้ฟังอยู่ มีโอกาสได้ฟังอยู่ เขาบอกว่าเวลาที่น้องอ๊ะอายเขินอายต่ออ้ายตุ้ยต่ออ้ายปลื้ม มันเป็นพุ่มพวง ดวงจันทร์อีหลีอีหล่อว่าซั่น จักเป็นบ่เป็น จักคือบ่คือ อันนี้เจเบาลาวบ่ฮู้ ให้พวกเจ้าไปเบิ่งคลิปนี้ซะก่อน มีคลิปเป็นหลักฐานว่าคือว่าเหมือนคือจั่งใด ให้ทุกคนไปเบิ่งแล้วพวกเฮาจึงมาตัดสินมาวิเคราะห์พร้อมกันในช่วงต่อไป ไปชมกันเลย ลีลาวดีน้องฮักอ้ายบ่ กะฮักคือกันละเนาะ คันน้องบ่ฮักคงบ่กล้าเว้า เจ้าคนทั้งฝูงเปรียบดังนกยูง อ้ายมันนกดาว เจ้าสาว เป็นไง เป็นไง ขอเว้าภาษาไทยแหน่จักหน่อยหนึ่ง เป็นจั่งใด เอ้า พวกเจ้าว่า เป็นจั่งใด มันเป็นจั่งใด อาการมันคือเป็นดีดๆ ค้อนๆ สั่นๆ จนว่าแล่นผ่านทั่วเวทีแท้อีหล่าเอ้ย ตอนขึ้นมาก็เขินอายแล้ว เขินอายแล้วยังบ่พอ แล่นลงเวทีจนเฮ็ดให้ตอนซ้อมเนาะ ชะงักเข้าไปช่วงขณะหนึ่ง ท่านผู้ชมเอ้ยเนาะ อันนี้คือความน่าฮักของสองศิลปิน อยู่ทั้งสองวงเนาะ เป็นวงที่มีกระแสพอๆ กัน ท่านผู้ชม โตศิลปินก็อายุรุ่นราวคราวเดียวกัน มันได้เห็นถึงความน่าฮัก และความน่าฮักสองคนนี้ อาการเขินอายของน้องอะอาย กลับกลายมาเฮ็ดให้บรรดาแฟนคลับอยู่เทิงเวทีมีความสุข หัวแตกกันวึ่นๆ หัวแตกกันซ้าวๆ ท่านผู้ชมเอ้ย มันคือเป็นแนวนี้ก็คือเป็นตาฮัก คือเป็นตาซัง เป็นลูกเต้าเหล่ากาผู้ใด ทั้งผู้ชายก็หน้าตาหล่อเหลาเอาการ ทั้งผู้หญิงก็ดังแมบๆ หุ่นดำเกลี้ยง แสดงกิริยามารยาท มันคือมาเป็นกุลสตรีของคนภาคอีสานของพวกเฮาอีหลีอีหลอแท้น้อ บ่ต้องเติมเสริมแต่งเสริมสร้าง บ่ต้องดัดจริต คิดแนวใด สมองสั่งแนวใด ก็คือแสดงกิริยามารยาทออกมาแนวนั้น อันนี้แหละ มันเป็นเอกลักษณ์ประจำตัวของน้องอะอาย เฮ็ดให้ FC แฟนคลับฮักและศรัทธาตัวน้องอะอายเพิ่มขึ้น เพิ่มขึ้นทุกวัน ก็เพราะความเป็นบ้านๆ ก็เพราะความบ่ต้องแต่ง บ่ต้องแถลงแต่งไข คิดแนวใดก็ให้เว้าแนวนั้น โป๊ะ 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 ถ้าคนเฮาน่ะ ตั๋วแหน่ ต้มแหน่ ดัดจริตแหน่ ฮอดมื้อนั้นมา ถ้าเขาฮู้ขี้พื้นเจ้า เจ้าจะบ่มีเวทีให้ยืนอยู่ในสังคมวงการหมอลำนี่ เป็นแท้แน่นอนเนาะ ท่านผู้ชมเนาะ เอา คลิปนี้ก็เอามาฝากมาต้อน หวังว่า FC แฟนคลับของน้องอะอาย FC แฟนคลับของเสียงวิหค FC แฟนคลับของรัตนศิลป์อินตา แล้วก็ FC แฟนคลับของไอ้ปื้ม ไอ้ตุ้ย ก็คงจะเพิ่งพอใจในคลิปนี้เนาะ ไผเป็น FC ของรัตนศิลป์อินตา เห็นคลิปนี้ เห็นคลิปเจบ่าวลาว เห็นช่องเจบ่าวลาว ก็ขอความกรุณาเข้ามากดติดตาม กดไลค์ กดแชร์ให้แหน่ เพื่อจะบ่พลาดคลิปดีๆ แบบนี้ตลอดไปเนาะ คลิปนี้ขอฝากฝังไว้ส่ำนี้ สบายดี